నమస్తే, నేను డాక్టర్ వివేక్ వర్ధన్ వీరపనేని, శ్వాస హాస్పిటల్ నారాయణగూడ మరియు మాదాపూర్లో కన్సల్టెంట్ పల్మనాలజిస్ట్ అండ్ అలర్జిస్ట్ని. ఈ వీడియోలో పోస్ట్ వైరల్ కాఫ్ గురించి డిస్కస్ చేద్దాం. పోస్ట్ వైరల్ కాఫ్ అంటే వైరల్ ఇన్ఫెక్షన్ వచ్చిన తర్వాత అది వచ్చి ఉంటుంది, జలుబు జ్వరం అన్నీ ఉంటుంటాయి, బాడీ పెయిన్స్తో పాటు ఒక 5 రోజులు వారం రోజులు గడిచిపోయి ఉంటాయి. దాని తర్వాత దగ్గు స్టార్ట్ అవుతుంది. అలా స్టార్ట్ అయిన దగ్గు కొంతమందికి 5 రోజులు తగ్గుతుంది, కొంతమందికి 15 రోజులు తగ్గుతుంది, కొంతమందికి ఇట్ మే టేక్ అప్ టు 4 to 6 weeks, అంటే కొన్ని వారాలు లేదా నెలల పాటు కూడా దగ్గు అనేది ఉండొచ్చు. ఎస్పెషలీ ఈ అలర్జీ బ్యాక్గ్రౌండ్ ఉన్న పేషెంట్స్కి, ఆస్మా బ్యాక్గ్రౌండ్ ఉన్న పేషెంట్స్కి, సైనస్ బ్యాక్గ్రౌండ్ ఉన్న పేషెంట్స్కి ఈ కాఫ్ అనేది చాలా మొండిగా ఉండొచ్చు, అంత ఈజీగా తగ్గకపోవచ్చు. సో దీన్ని పోస్ట్ వైరల్ కాఫ్ అంటాం, లేదా ట్రేకియో బ్రాంకైటిస్ అంటాం, లేదా రియాక్టివ్ ఎయిర్వే డిసీజ్ ఫాలోయింగ్ వైరల్ ఇన్ఫెక్షన్ అంటాం. సో అంటే ఈ పర్టిక్యులర్ ప్రాబ్లం ఏంటి అంటే, మన వైరస్ వచ్చేసి మన బాడీలో ఉన్న లోపల ఎయిర్వేస్ అంటాం కదా, ఎలాగైతే మన బాడీకి స్కిన్ ఉంటుందో అలానే మన ఎయిర్వేస్ నోస్ నుంచి లంగ్స్ వరకు కూడా లోపల ఒక స్కిన్ లాగా ఉంటుంది, దాని ఎపిథీలియం అంటాం అనమాట. సో ఈ ఎపిథీలియంని కొంచెం అది ఇట్ విల్ స్క్రేప్ ఇట్, అంటే ఆల్మోస్ట్ అది ఏదో పీకేసినట్టు అవుతుంది లోపల. సో దానివల్ల ఇట్ ఈస్ ఎక్స్పోజ్డ్ మోర్ టు ఎక్స్టర్నల్ ఎన్విరాన్మెంట్, ట్రిగ్గర్స్, పొల్యూషన్, డస్ట్ అండ్ ఆల్సో టు డిఫరెంట్ టైప్స్ ఆఫ్ వైరసెస్ అండ్ బ్యాక్టీరియా. సో ఇలా అవ్వడం వల్ల మన ఎయిర్వేస్ అనేవి బాగా హైపర్ రియాక్టివ్ అయిపోతాయి, అంటే ఇన్ఫ్లమేషన్ అంటాం, ఎలర్జీ అంటాం. అండ్ దాంట్లో ఏమవుతుందంటే అక్కడ బాగా రక్తస్రావం జరిగి ఎక్కువగా ఇన్ఫ్లమేషన్ జరిగి దానివల్ల పేషెంట్కి కాఫ్ అండ్ ఆయాసం వచ్చే అవకాశం ఉంటుంది. ఇది ఈ ప్రాబ్లం అనేది నోస్లోనే ఉండొచ్చు లేదా థ్రోట్లో ఉండొచ్చు. చాలామందికి ఇక్కడి నుంచి మాత్రమే దగ్గు, ఈ ఏరియాలో మాత్రమే ప్రాబ్లం ఉన్నట్టు అనిపిస్తుంది. దానివల్ల థ్రోట్ బాగా ఇరిటేషన్ అనిపించడం, పెయిన్ అనిపించడం, డిఫరెంట్ సిమ్టమ్స్ ఉంటాయి. ఇంకొంతమందికి చెస్ట్లో అనిపిస్తుంది, ఇక్కడ ఛాతి బరువు అనిపించడం, ఆయాసం రావడం, మాట్లాడిన దగ్గు రావడం. సో మేబీ న్యూమోనియా కూడా ఉండొచ్చు వాళ్ళకి. సో ఈ విధంగా ఈ పోస్ట్ వైరల్ కాఫ్ అనేది ఇట్స్ నాట్ అ పర్మనెంట్ ప్రాబ్లం, ఇట్ ఈస్ టెంపరరీ. స్టే టిల్ యూ ట్రీట్ ఇట్. దాన్ని ట్రీట్ చేసేంత వరకు ఉంటుంది, అది వారాలు కావచ్చు, నెలలు కావచ్చు కొంతమందికి. సో దాని ట్రీట్మెంట్ అనేది చేయడం ఇంపార్టెంట్. సో కన్సల్ట్ పల్మనాలజిస్ట్ని కలిస్తే దానికి తగ్గట్టుగా మెడిసిన్స్ ఇస్తారు. ఈ పర్టికులర్ది ఈ మన H3N2 సీజన్లో ఇది చాలా ఎక్కువగా చూస్తున్నాం. పోస్ట్ వైరల్ కాఫ్ అనేది ఇప్పుడు నడిచే ఎపిడమిక్. అది H3N2 అనేది ఒక ఇన్ఫ్లుయెన్జా వైరస్. అది ఏ ఏజ్లో అయినా రావచ్చు. అది ఈవెన్ యంగ్ పీపుల్లో కూడా చూస్తున్నాం చాలామందికి. నో మ్యాటర్ ఎంత ఫిట్ ఉన్నా కానీ ఈ పర్టికులర్ వచ్చేస్తే కనుక కాఫ్ అనేది అతలాకుతలం చేస్తుంది ఇది మన లైఫ్ స్టైల్ కూడా. సో దీన్ని అడ్రస్ చేయడం చాలా ఇంపార్టెంట్. సో వీ హ్యావ్ టు టేక్ ట్రీట్మెంట్ ఫర్ దిస్. సో దీనికి ఇలాంటి ప్రాబ్లం ఉన్నట్టయితే కనుక డాక్టర్ని కన్సల్ట్ అవ్వండి. సో దీనికి ట్రీట్మెంట్ ఉంది. టెంపరీగా మనం దానికి డిఫరెంట్ టైప్స్ ఆఫ్ మెడిసిన్స్ వాడి దాన్ని వీ కెన్ బ్రింగ్ ఇట్ డౌన్. అండ్ ఇన్ ఫ్యూచర్ వైరల్ ఇన్ఫెక్షన్స్ అనేవి ఫ్రీక్వెంట్గా రాకుండా వీ స్ట్రాంగ్లీ రికమెండ్ టు టేక్ వ్యాక్సిన్స్ ఉంటాయి, ఫ్లూ వ్యాక్సిన్స్ అని ఉంటాయి. సో అవి కూడా ఇస్తాము. సో బెటర్ టు కన్సల్ట్ ది డాక్టర్ అండ్ take the needful treatment. Thank you. We'll be covering all topics which commonly affect patients on a day-to-day basis. For more this type of doctor advices or opinion or any other things, దయచేసి డాక్టర్స్ అడ్వైస్ ఛానల్ లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ to this channel, Doctor's Advice. 10 మందికి ఉపయోగపడేలాగా చూడండి. థ్యాంక్ యూ సో మచ్.